The Iliad of Homer, Book 1. Μαίνειν ἀεὶ δέ θεὰ Πελεῖα δῷ Ἀχιλλέως οὐλομενὴν ἐμήρει ἀχαῖοις ἄλγη ἐ θήκῃ, πολλὰς διφθείμους ψυχάνσαι διπροܝάψεν ἡρῴων. Αὐτοὺς δὲ Ἑλώρεια τεύχῃ κυνέσσειν οἰόνοισίτε πᾶσι. Διὸς δὲ τελείετο βούλη. Ἐξ οὗ δὲ τὰ πρῶτα διαστῆταί με, Χρυσάνθη, Ἀτρειδὲς τε Ἀναξανδρῶν καὶ Διος Ἀχιλλέως. Τίς τὰρ σφῷε θεῶν ἐριδίξυνε ἥκε μαχέσθαι; Λῆτους καὶ Διος Ὕος. Ὁ γὰρ βασιλεῖ Κολώθεις νῦσον ἀναστράτων ὄρσε κακήν, ὀλεκόντῳ δὲ λάοι, οὗ ἑκατὸν χρυσὴν ἑτοίμασεν Ἄρη θήρα Ἀτρειδής. Ὁ γὰρ ἦλθε θοὰς ἐπὶ νέας Ἀχαῖον, λυσομενός τε θυγάτρα, φερὼν τὰ περίσσια φοῖνα, στέμματι κόνεν χέρσιν ἑκήβολου Ἀπολλῶνος, χρύσοι ἀνὰ σκηφτροῖ, καὶ λύσετο πάντας Ἀχαίους, Ἀτρειδὰ δὲ μαλίστα Διῷ, κοσμήτορε λάων. Ἀτρειδαὶ τε καὶ ἄλλοι οἱ Κνημίδες Ἀχαῖοι, ὑμῖν μὲν θοιδοίην Ὀλύμπια δώματα χόντοις ἐκ Περσαὶ Πριαμοῖο πολιν εὐδοῖκα ἱκέσθαι. Παῖδα δ᾽ ἐμοὶ λυσεῖτε φιλήν, τὰδ᾽ ἀφοῖνα δεχέσθαι, ἁζομενοὶ Διὸς Ὕον ἑκήβολον Ἀπολλῶνα. Ἐν τ᾽ ἄλλοι μὲν πάντες ἐπευχήμησαν Ἀχαῖοι αἰδεῖσθαί θ᾽ ἱερέα καὶ ἀγλὰ δέχθαι ἀφοῖνα. Ἀλλ᾽ οὐκ Ἀτρειδὴ Ἀγαμέμνονι ἤντανε θυμοὶ, ἀλλὰ κακῶς ἀφιεῖ, κρατερὸν δ᾽ ἐπὶ μύθων ἐτέλει. Μή σε γερὸν κοιλεῖσιν ἐγὼ παρανευσικηχείω, ἐ νῦν δέ θ᾽ ἣν ὄντ᾽ ἢ ὕστερον αὔτις ἰόντα, μένητο οὐ χρησμὴ σκηφτρὸν καὶ στέμμα θεοῖο, τὴν δ᾽ ἐγὼ οὐ λυσῶ, πρὶν μὴν καὶ γῆρας ἐπείσιν ἥμεται ῥοῇ νιοίκοι ἐν Ἀργείᾳ τέλωσι πατρὶς, εἷς τὸν ἐποικομενὴν καὶ ἐμὸν λεχὼς ἀντιώσαν, ἄλλη θ᾽ ἡμὶ μερετίζῃ σαώτερος ὡς γενεαί. Ὃς ἔφατ᾽, ἔδεισεν δ᾽ ὁ γερὸν καὶ ἐπιθέτω μύθοι. Βῆδ᾽ ἀχαιὸν παρὰ τίνα πολύπλοις βοείῳ θαλάσσης. Πολλὰ δ᾽ ἐπεῖτα πανεὐθεκιῶν, ἣρὰ δ᾽ ὁ γεραῖος Ἀπολλώνι ἀνάκτη τὸν εἴκομός τε κελεῖτο. Κλύθιμευ, ἄργυρωτόξ, ὡς χρύσην ἄμφιβεβήκας, κύλλαν τῇ ζαθεήν, τενεδοίωτε ὕφιν ἀνάσσεις, σμύνθευ, εἴποτε τοῖκ᾽ ἀριέντ᾽ ἐπὶ νέον ἐρρέψα, ἦ ἰδήποτε τοὶ κατὰ φύονα μέριαι καία, ταύρον ᾀδα ἐγών, τὸ δ᾽ ἐμοὶ κρηείνονε ἕλδωρ, Θησειάν Δαναοῖ δάκρυα σοῖς Σιβελέσσην. Ὃς ἔφατ᾽ εὐχόμενος, τοῦδ᾽ ἔκλυε Φοῖβος Ἀπολλών. Βῆδ᾽ ἑκατ᾽ οὐ λυμποίῳ καρήνων χώμεν ὤσκηρ, τοξομοῖσιν ἐχῶν ἀμφῆρε φεά τε φαρέτρην. Ἔκλαγξανδ᾽ ἀροίστοι ἐπ᾽ ὤμον χώμεν οἴω αὐτοῦ κινηθέντος, ὁ δ᾽ ἤει νύκτιαι οἶκος. Ἕζεται πεῖτα πανεὐθενεῶν μετὰ δίων ἥκε. Δεῖνε δ᾽ ἔκλαγγ᾽ ἔγενετ᾽ ἄργυρε οἴω βιοίῳ. Οὐρεᾶς μὲν πρῶτον ἐποίκετο καὶ οὐκ ἵνα σάργους. Αὐτὰ δ᾽ ἐπεῖτα αὐτοῖς Σιβελῶσαι κεφεῦκες ἀφιεῖς βάλ᾽. Ἀεὶ δ᾽ ἐπιρραίνεκιῶν καὶ ἰόντο θαμεῖαι. Ἔννε μὰρ μὲν ἀνάστρατον οἴκετο κέλα θεοῖο. Τῇδε κατ᾽ ᾀηδ᾽ ἀγορῆν δ᾽ ἐκαλέσατο λαὸν Ἀχιλλεός. Τοὶ γὰρ ἐπίφρεσι θήκη θεᾷ Λευκώλενος ἥρη, κήδετο γὰρ Δαναῶν, ὅτι ῥαθνισκόντας ὁράτω. Οܝ δ᾽ ἐπεὶ οὖν ἐγέρθεν, ὁ μὴ γεραιός τε γενόντο. τὸ εἰσὶ ἀνιστάμενος μετ᾽ ἐπέποδας ὄκις Ἀχιλλεῦς. Ἀτρεῖδέ, νῦν ἄν με πάλιν πλανκτέντας ὁ Ἴω ἅψαπον ὥστε ἐσεῖν, εἴκ᾽ ἐν θανατὸν γε φυγόιμεν, εἴδε ὁμοῦ πολεμὸς τεδαμὰ καὶ λοίμος Ἀχαΐους. Ἀλλὰ γε δέ τιν ἁμάντιν ἐρέιομεν, ἥ ἱερέα, ἥ καὶ ὀνείρῳ πολλῶν, καὶ γὰρ τὸν ἀρέκτιος ἐστιν, ὡς καὶ εἰπόει, ὅτι τόσον ἐχώσατο Φοίβος Ἀπόλλων, εἴτ᾽ ἀδ᾽ ὁ γεὺ χολὴς ἐπιμέμφεται, εἴτ᾽ ἑκατόμβης, αἴκ᾽ ἐν πῶς ἀρνὸν κνησὶς αἰγῶν τετελείων βούλεται ἄντια σας ἡμῖν ἀπολοῖγον ἀμῖναι. Ἔτοι, ὁ γ᾽ ὡς εἰπών, καταρχέζετο, τὸ εἰσὶ δ᾽ ἀνέσται Καλχᾶς Θεστοριδής, ὁ υἱὸν ὁ πολλῶν ὁ χάριστος, ὡς εἰδὲ τὰ θεῶντα, τὰ τεσσόμενά προθεῶντα. Καὶ νεὲς ἡγέσατ᾽ Ἀχαῖον ἥλιον ἴσῳ ἕν διαμάντωσιν ἕν. Τὴν οἶπορε Φοίβος Ἀπόλλων. Ὡς φινε οὐ φρονεῶν, ἀγορέσατο καὶ μετ᾽ εἶπεν· Ὦ Ἀχιλλεῦ, κελεαί με δίφυλε, μὴ θέσασθαι μένειν Ἀπολλῶνος, ἑκατέβελε ταῦ ἀνάκτος. Τοὶ γὰρ ἐγὼ νερεῶ, σὺ δὲ σύνθεω καὶ μοιομόσων, ἔμεν μοι πρὸ φρόνεπεσιν καὶ χέρσιν ἀρήξειν. Ἦ γὰρ ὁ Ἴωμαι ἄνδρα κωλὸς ἐμεν, ὅσμε γὰ πάντων Ἀργεϊὸν κρατεεῖ καὶ οἱ πειθόνται Ἀχαῖοι. Κρεῖσον γὰρ, βασιλεὺς, ὅτι ἐχώσεται ἄνδρι χερέει. Εἴπερ γάρ τε κωλὸν γε καὶ αὔθη μάρκατα πέψει. Ἄλλα τε καὶ μετ᾽ ὀπισθενεχείκοτον ὄφρα τελέσσῃ, ἐν στῆθεσσιν ἑοίσῃ, σὺ δὲ φράσαι εἰ με σαῶσεις. Τὸν δ᾽ ἀπαμειγμόμενος πρὸς ἐφέποδας ὄκις Ἀχιλλεῦς. Θάρσῃ σας μάλα, εἶπε, θεόπροπιον, ὅτι οἶσθα. Οὔμα γὰρ Ἀπολλῶνα δίφυλον, οἴτε σὺ Καλχᾶν εὐχόμενος Δαναοῖσι θεόπροπιᾶς ἀναφαίνεις, οὔτί σε μεῦ ζῶντος καὶ ἐπὶ χθόνι δέρχομεν οἴω, σοὶ κοιλεῖς παρανεύσι βαρείας χεῖρας ἐποίσῃ σὺν παντῶν Δαναῶν, οὐδὲν Ἀγαμέμνονα εἴπῃς, ὡς νῦν πόλον ἄριστος Ἀχαῖον εὔχεται εἶναι. Καὶ τὸ τῇδε θάρσῃ σε καὶ εὖ Ἀδαμάντης ἀμήμων. Οὔτ᾽ ἄρ ὁ γεὺ χολὴς ἐπιμέμφεται, οὔτ᾽ ἑκατόμβης, ἀλλ᾽ ἕνεκ ἄρ᾽ ἑτέρος, ὃν ἦ τιμῆς Ἀγαμέμνων, οὐδ᾽ ἀπελύσει φυγάτρα καὶ οὐκ ἀπεδέξατα ποῖνα. Τοῦνεκ ἄρ᾽ ἄλγη ἐδόκεν ἑκήβολος ἤδη τι δώσει. Οὔδ᾽ ὁ γε πρὶν Δαναοῖσιν ἀείκεια λοῖγον ἀπόσῃ, πρὶν γ᾽ ἀπὸ πατρὶ φιλοἰδομεναὶ Ἑλικόπιδα κούρειν ἀπριατὴν ἀναφοῖνον, ἀγεῖν τ᾽ ἱερεῖν ἑκατόμβην ἐσχρυσῆν, τότε καὶ μὴν ἱλάσσαμενοὶ πεπιθοίμεν. Ἔτοι, ὁ γ᾽ ὡς εἰπών, καταρχέζετο, τὸ εἰσὶ δ᾽ ἀνέσται ἥρος Ἀτρειδὴς εὐρικριὸν Ἀγαμέμνων ἀκνυμενός. Μενεῶς δὲ μεγάφρενες Ἀμφιμελαῖναι πίμπλαντ᾽, ὅσαι δὲ οἱ περιλάμπε τῷ ὄντι εἴκτειν. Καλχᾶν τὰ πρωτίστα κακοσσόμενος προσεἶπεν· Μάντι κακῶν, οὐπώποτε μοι τὸ κρήγιον εἶπας, αἴει τοῖτα κακέστι φιλάφρεση μάνται ὤσθαι, ἔσθλον δ᾽ οὔτε τι πω εἰπάσαι πῶς οὔτε τελέσσας. Καὶ νῦν ἐν Δαναοῖσι θεόπροπαιὸν ἀγορεύεις, ὡς δὲ τοῦδ᾽ ἕνεκ ἄσφιν ἑκήβολος ἄλγεα τεύχει, οὔνεκ ἐγὼ κουρὴς χυσεῖδος ἀγλὰ ποῖνα οὐκ ἐθελὼν δεξάσθαι. ἐπείπολι βούλομαι αὕτην οἴκοι ἐκεῖν. Καὶ γὰρ ἀκλυταὶ μνηστρὶς προβεβούλα κούρει διῆς ἀλοκοῦ. Ἐπεὶ οὐ ἕθεν ἔστι κεραίον οὐδεμας οὔτε πιεῖν, οὔτ᾽ ἄρπρενας οὔτε τι ἔργα. Ἀλλὰ καὶ ὡς ἐθελώδομεν ἅειπαλιν, εἴτο γ᾽ ἀμεῖνον, βούλομαι γόλα ὧν σῶν ἔμμεναι, ἔα πολέσθαι. Αὕτα ρὲ μοἴγερας αὕτη γετοίμασατ᾽, ὄπρα με οἶος Ἀργεϊῶνα γεράστος ἐγὼ ἐπεὶ οὐδὲ οἶκεν. Λεύσεται γὰρ τὸ γεπάντες, ὁ μοἴγερας ἔρχεται ἄλλει. Τὸν δέ με εἶπε τ᾽ ἐπεὶ τὰ ποδαρκῆς Δίος Ἀχιλλεύς. Ἄτρει δέ κηδίστε, Φιλόκτει ἀνώτατε πάντων; Πῶς γὰρ τοῖδο σοῦσι γεράσμεγαθήμοι Ἀχαῖοι; Οὔδέ τι ποῦ ἱδ᾽ μὲν ξυνεῖ ἀχείμεν Ἀπόλλα, ἀλλὰ τὰ μὲν ποδιῶν ἐξέπραττομὲν τὰ δεδάσται. Λάους δ᾽ οὐκ ἐπεοῖκε παλίλογα ταῦτε παγείρειν. Ἀλλὰ σὺ μὲν νῦν τήνδε θεοὶ προέσ᾽, αὕτα ρ᾽ Ἀχαῖοι τρίπλει τετράπλεί τ᾽ ἀποτίσωμεν, ἀεὶ καὶ ποθὶ Ζεὺς δόησι πολὺν Τρωίην εὑτεῖχιον ἐξαλλαπάξαι. Τὸν δ᾽ ἀπαμείβομενος προσευχῇ Κρειῶνα Ἀγαμέμνων. Μηδὲ οὗτος ἀγαθὸς περεών, θεοείκελ᾽ Ἀχιλλεῦ, κλέπτε νοῴοι. Ἐπεὶ οὐ παρελεύσαι οὐδέ με ποίησις. Ἠθελεῖς ὄπρα αὕτος ἐχεῖς γεράς; Αὕτα ρ᾽ ἐμαύτος ἕσθαι δεῦομενον, κελεαὶ δέ με τήνδ᾽ ἀποδοῦναι. Ἄλλει μὲν δοσοῦσι γεράσμεγαθήμοι Ἀχαῖοι, ἄρσαντες κατὰ θύμων, ὅπως ἂν τάξιον ἔσται. Εἴ δέ κε μὴ δοῶσιν, ἐγὼ δὲ κܢ αὕτος ܗλῶμαι, ἦ θεόν, ἦ Αἰάντος υἱὸν γεράς, ἦ Ὁδυσσέως ἄξω ἑλῶν. Ὅδε κὴν κεχολώσεται, ὧν κὴν εἰκῶμαι. Ἄλλη τοῖμεν ταῦτα μεταφρασομέσθα καὶ αὐτοῖς. Νῦν δ᾽ ἀγενεῖ ἀμελεῖν ἀνεροίσωμεν εἰς Ἁλαδίαν. Ἔνδε ρ᾽ ἐτὰς ἐπὶ τῆδες ἀγείρομεν, ἐς ἑκατόμβην θείομεν, ἄν δ᾽ αὐτὴν Χρυσέιδ᾽ ἀκάλλῃ παρέων βήσωμεν. Εἰς δέ τις ἄρχος ἀνὴρ βουληφόρος ἔστω, ἦ Ἀιάς, ἦ Ἰδομενεὺς, ἦ Δίος Ὁδύσσευσ, ἦ ἐσὶ Πέλειδ᾽ παντὸν ἐκ πάγλωττ᾽ ἀνδρῶν, ὄπρα ἡμῖν ἕκα ἔργον ἱλάσσεαι ἱέρα δέξας. Τὸν δ᾽ ἀρχυπόδρα ἰδὼν προσευχῇ ποδὰς ὤκης Ἀχιλλεύς. Ὅμοι, ἂν αἴδε ἱέναι πιείμεναι, κέρδαλαι ὄπρον, πῶς τις τοὶ πρὸ πρῶν ἐπεσυνποιθῆτε Ἀχαῖων, ἦ ὁδὸν ἔλθεμεν ἀεὶ, ἦ ἄνδρασιν ὕπιμακέσθαι. Οὐ γὰρ ἐγὼ τρωῶν ἕνε κέλυθον ἀιχμητάων δευρομαχήσομενος, ἐπεὶ οὔτιμοι αἴτιοι εἴσιν. Οὐ γὰρ πῶ ποτ᾽ ἐμὰς βουσήλασαν οὔδε μὲν ἵππους, οὔτε ποτὲν πτυίερι βώλακοι βότια νεῖρει κάρπων ἐδήλεσάντ᾽, ἐπεὶ ἔμαλα πόλα μετάξι, οὐρέα τ᾽ ἔσκιω ἔντα, θαλάσσᾳ τε ἔχηέσσα. Ἄλλασοι ὤμεγαν αἴδες ἅμ᾽ ἔσπομεθ᾽, ὄπρα σὶ χαῖρεις, τί μὴν ἄρνημενοί μενελάοι, σοῖτε κουνούπα, πρὸς τρωῶν, τῶν οὔτι μετάτρεπει οὐδ᾽ ἀλεγίζεις; Καὶ δὲ μοἴγερας αὕτος ἀπ᾽ ܗܪεσέσθαι ἀπείλεις. Οἶ ἐπὶ πόλα μογῆσα, δοσάνδεμοι οἶες Ἀχαῖων. Οὐ μὲν σοὶ ποτὲ ἴσον ἐχώγερας, ὅποτ᾽ Ἀχαῖοι τρώων ἔκπερ σῶς εὑναῖομενον πτολιέθρον; Ἀλλὰ τὸ μὲν πλειὸν πολιάικως πολεμοῖο χείρεσαι μαὶ διεποὺς. Ἀτ᾽ ἄρ ἔνποτε δάσμος ἱκῆται, σοίτο γερὰς πολυμεῖζον, ἐγὼ δ᾽ ὀλιγόντε φιλῶντε ἔρχομαι χῶν ἐπὶ νέας, ἐπεὶ καὶ χαμῷ πολεμίζων. Νῦν δ᾽ εἰ μὴ πτιέν, δ᾽ ἐπεὶ ἐπολιπέρτερον ἐστιν, οἶκ᾽ ἀδ᾽ ἡμὲν σὺν νεῦσι κορώνησιν, οὔδε σοίῳ ἐν ταδατήμως αἰῶν ἀφενὸς καὶ πλοῦτον ἀφίξειν. Τὸν δέ με εἶπε ἐπεῖτα Ἀναξανδρὸν Ἀγαμεμνών· Πεύγε μάλ᾽, εἴτε οἱ θύμως ἐπέσσηται, οὔδέ σ᾽ ἐγὼ γε λύσσωμαι εἵνεκε μείομεν εἶν. Παρ᾽ ἐμοὶ γε καὶ ἄλλοι, οἶκέ με τί με σοῦσι, μαλίστα δὲ μήτιαι τάζευσ. Ἐκτιστὸς δέ μοι ἔσῃ, Διότρεπε ὢν βασιλέων, ἄιεὶ γάρ τοι ἐρεῖσθε φιλαὶ πολεμοῖτε, μαχαῖτε, εἰ μαλακάρτερός ἐσι, θεόσπου σοῖτο γε δόκεν. Οἶκ᾽ ἀδ᾽ ἰὼν σὺν νεῦσι Θησεῖς καὶ σοῖς ἑταροῖσιν Μυρμηδονέσσην ἀνάσσε, σθὲν δ᾽ ἐγὼ οὐκ ἀλληγίζω οὔδοτο μαῖκοτε ὄντος. Ἀπειλήσωδέ τοι ὧδε, ὡς ἀφαιρεῖται Κρυσηίδα Φοίβος Ἀπόλλων, τὴν μὲν ἐγὼ συννέηται μὴ καὶ ἐμοῖς ἑταροῖσιν πέμψω. Ἐγὼ δὲ κἀγὼ Βρυσηίδα καλλιπαρέων, αὐτὸς ἰὼν κλησιένται, τὸς ὢν γέρας Ὀφρεΐδες, ὅσον πέρτερος εἴμι σθὲν, Στυγεῖδαι καὶ ἄλλως ἴσον ἐμοὶ πασαί, καὶ ὁμοιωτήμεναι ἄντην. Ὥσπατο, Πέλῃ Ἰωνιδακὸς γενετ, ἐν δὲ οἱ ἕτορ στέθησιν λασιοῖσι διάντικα μερμερίξεν. Ἔχω γε πᾶς γάνων ὄξι ἐρύσσαμενος παρὰ μέρου, τοὺς μὲν ἀναστησεῖεν, ὁ δ᾽ Ἀτρειδὴν ἐναρίζοι. ܐ κωλὸν παυσεῖεν, ἐρετυσέεται θύμων. Εἴος ὁ ταῦτ᾽ ὁρμαῖναι κατάφρενα καὶ κατὰ θύμων, ἕλκετο δ᾽ ἐκκολεοίωμαι γάξιφος, ἔλθε δ᾽ Ἀθήναι οὐρανωθέν. Πρὸ γὰρ ἕκε θεὰ λευκόλενος ܗܪη, ἄμφῳ ὁμῶς θυμοὶ φιλεοῦσά τε καίδομενέται. Στέδ᾽ ὀπιθέν ξανθῆς δὲ κωμῆς ܗλε Πέλῃ Ἰῶνα, οἴοι φαίνομενὴ τῶν δ᾽ ἄλλων οὔτις ὁράτῳ. Τὰμ δὲ ἐσένδ᾽ Ἀχιλλεύς, μετὰ δ᾽ ἔτραπετ, αὐτὴ κἀδ᾽ ἔγνω Παλλὰδ᾽ Ἀθήνᾳ γῆν, δεινῷ δὲ οἱ ὡσαι φάνθην. Καὶ μὴν φωνήσας ἐπ᾽ ἐαυπτερῷ ἔντα προσεῦδα. Τίπταυτ᾽ Αἰγιοκοίῳ διόστεκος, εἰληλοῦτας, ἐ ἵνα ὕβριν ἰδεῖ Ἀγαμέμνονος Ἀτρειδάῳ; Ἀλλ᾽ ἐκ τῷ ἱερεῷ, τῷ δὲ καὶ τελέσθαι οἴῳ, εἷς ὑπεροπλιεῖσι τὰ χάνποτε θύμων ὀλέσσει. Τὸν δ᾽ αὐτῇ προσεἶπε θεὰ γλαυκῶπις Ἀθήνη. Ἔλθων ἐγὼ παυσοῦσα τὸ σῶν μενος, ἀεὶ κ᾽ ἐπιθέαι, οὐρανωθέν, πρὸ δ᾽ ἐμ᾽ ἕκε θεὰ λευκόλενος ܗܪη, ἄμφῳ ὁμῶς θυμοὶ φιλεοῦσά τε καίδομενέται. Ἄλλα γε λήγεριδός, μηδ᾽ ἔξιφος ἕλκεω χεῖρι. Ἄλλη τοι ἐπ᾽ ἐσὺν μένον ᾰδησον, ὅσεσ᾽ ἐταίπερ. Ὧδε γὰρ ἐξερεῶ, τῷ δὲ καὶ τετελεσμένον ἔσται. Καίποτε τοι τρὶς τόσσα παρέσσεται ἄγλα δῶρα, ὕβριος εἵνεκα τῆσδε. Συδίσκεω, πείθεω δ᾽ ἡμῖν. Τὴν δ᾽ ἀπαμειβομένος προσεφήποδας ὤκης Ἀχιλλεύς. Κρέμεν σποιτερὸν γε θεὰ ἔπος εἴρησάσθαι, καὶ μάλ᾽ ἀπ᾽ ἐρ᾽ θυμοὶ κεκωλόμενον, ὡς γὰρ ἀμείνων, ὡς καὶ θεοῖς ἐπιπειθῆται, μάλ᾽ ἀτέκλιον αὐτοῦ. Ἦ καὶ ἐπ᾽ ἀργυρεὴ κοπεῖσκεται χεῖρα βαρύαν. Ἅψ᾽ δὲ σκούλαιον ὤσαι μεγάξιφος, οὐδ᾽ ἀπιθήσεν μύθ᾽ οἱ Ἀθήνᾳ γῆς. Ἡδοῦ λυμπῶν δὲ βεβήκειν δώμα τῆς Αἰγιοκοίῳ Διὸς μετὰ δαίμονας ἄλλους. Πέλειδής δ᾽ ἐξ αὐτῆς ἀταρτηροῖς ἐπεέσσην Ἀτρειδὴν προσεἶπε, καὶ οὐ πολὺ γε κωλοίῳ. Οἶνοβαρὲς κοινὸς ὄμμαται κῶν, Κραδηὲν δ᾽ ἐλαποίῳ, οὔτε ποτ᾽ ἐς πολεμῶν ἁμαλάοιτ᾽ ὁρᾷ κτήναι, οὔτε Λοκόνδ᾽ ἱναῖ συναρίστæ ἐσθιν Ἀχαῖων τέτλεκασθ᾽ θυμῷ, τὸ δὲ τὸ οἰκηρείδεται εἶναι. Ἢ πολυλόιον ἔστι κατάστρατον εὕρειν Ἀχαῖων δῶρα ἀπὸ αἱρεισθαί, ὡς χτίσθετεν ἄντιον εἴπῃ. Δήμοβορος βασιλεὺς ἐπ᾽ ἐούτιδ᾽ ἀνοῖσι ἀνάσσεις. Ἦ γὰρ ἂν Ἀτρειδὲ νῦν ὑστὰτ ἀλώβη σαῖω. Ἀλεκτὸ ἱερεῶ καὶ ἐπίμεγαν ὁρκονομοῦμαι, ναήματο δὲ σκεπτρόν, τὸ μὲν οὔποτε φύλλα καὶ ὁ Ζεὺς φύσῃ. Ἔπει δὲ πρῶτα τὸ μῆδεν ὀρέσσηλε λοίπεν, οὐδ᾽ ἀνατελέσῃ, περὶ γὰρ ἀχὲ χάλκος ἐλέψεν φύλλα τε καὶ φλοιόν. Νῦν αὔτε μὴν ὕες Ἀχαῖων ἐν παλαμεῖς πορευοῦσι δικάσπολοι, οἴτε τε μισθὰς πρόσδιος εἰριαταί, ὁ δὲ τοὶ μέγας ἔσθεται ὅρκος. Ἔποτε Ἀχιλλῇ ὥσποτε ἥξεται ὕας Ἀχαῖων, σύμπαντας, τότε δ᾽ οὔτι δυνήσαι ἀκνιμὴν ὥσπερ κραισμὴν εὔταν πόλοι ὑπ᾽ ἕκτορος ἀνδροφονοίῳ θνήσκοντες πιπτώσει, σὺ δ᾽ ἔνδοτι θύμων ἀμίξῃς κόμενος, ὅτ᾽ ἀρίστων Ἀχαῖων οὐδὲν αἰτήσας. Ὥσπατ᾽ ὁ Πελεειδὲς πότῃ δὲ σκεπτρὸν Βαλεγαῖει Κρύσειοις ἕλοις πεπαρμένον, ἕζετο δ᾽ αὐτός. Ἀτρειδὲς δ᾽ ἑτερόθεν ἐμένιε. Τοῖσι δ᾽ ἐνέστῳ ὀρχῇ διεπὴς ἀνοδοῦσαι λυγὺς πυλλιῶν ἀγορήτης, τοῦ καὶ ἀπὸ γλωσσῆς μελιτὸς γλυκιὸν ρῆν αὐδῇ. Τοὶ δ᾽ ἡδὲ δύο μὲν γενεαὶ μεροπῶν ἀνθρώπων ἐπθιατ᾽, οἱ οἱ πρόσθεν ἁμάτραπεν ἤδη γενόντο ἐν πύλοι ἤγαθεὶ, μετὰ δὲ τρίτα τοῖσιν ἀνάσσεν, ὥσπιν ὕπρονεὸν ἀγορήσατο καὶ μετ᾽ εἶπεν· Ὅποποι, ἦ μέγα πένθος Ἀχαῖδ᾽ Ἀγαῖαν ἱκάνει, ἥκεν γῆθησαί Πρίαμος Πριαμοίωτε πάιδις, ἄλλοι τ᾽ ἔτρωες μέγακεν καὶ χαροιάτῳ θύμοι. Εἰς ποίην τάδε πάντα πυθοιάτῳ μαρναμενοῖν, οἱ περὶ μὲν βουλὴν Δαναῶν, περὶ δ᾽ ἔσται μαχέσθαι, ἀλλ᾽ ἀπειθέστ᾽. Ἀμφόδ᾽ ε νεώτερό ἐστον ἐμέῳ. Ἤδη γάρ ποτε ἐγὼ καὶ ἀρείωσιν ἔπερ ὑμῖν ἄνδρασιν ὁμιλῆσα, καὶ οὔποτε μ᾽ οἴγαθεριζον. Οὐ γὰρ πότοιοῦ Σιδῶν ἄνερας οὐδ᾽ εἰδόμαι, οἶον πειριτωόνται, Δρυάντα τε ποιμεναλάων, Καῖνεά τ᾽ ἐξαδιόνται καὶ ἄντι θεῶν Πολυφήμων, Θήσεά τ᾽ Αἰγειδὴν ἐπὶ εἴκελον ἀθανατοῖσιν. Καρτιστοὶ δὲ κείνοι ἐπιχθονιόντραπεν ἀνδρῶν, καρτιστοὶ μὲν ἐσάν καὶ καρτιστοὶ σε μαχόντῳ, φθήρσιν ὀρεσκοοῖσι καὶ ἐκ παγλὸς ἀπολέσσαν. Καὶ μὲν τοῖσιν ἐγὼ μεθ᾽ ὁμίλεων ἐκ πύλου ἔλθων, τέλωθεν ἐξ ἁπιὴς γαιῆς, καλεσάντῳ γὰρ αὕτοι, καὶ μαχομὴν κατ᾽ ἐμαύτων ἐγώ, κεινοῖσι δ᾽ ἂν οὔτις τῶν, οἱ νῦν βρότοι εἴσιν ἐπιχθονιοὶ, μαχεοίτω. Καὶ μὲν μεὺ βουλῶν ξυνιὲν πειθόντῳ δὲ μύθοι. Ἀλλ᾽ ἀπειθέσθε καὶ ὕμμες, ἐπεὶ πειθέσθαι ἀμεῖνον. Μήτες σὺ τὸν δ᾽ ἀγαθὸς πεδεῶν ἀπὸ αἱρέῳ κούρειν, ἄλεα, ὡς οἱ πρῶτα δοσάν γέρας ὕες Ἀχαῖων. Μήτες σὺ Πελειδὲ τελεριζεμεναὶ βασιλείῃ ἄντι βιαῖν, ἐπεὶ οὔποτ᾽ ὁμοίαις ἔμμοραι τίμαις σκεπτουχὸς βασιλεὺς, οἱ τὲ Ζεὺς κύδως ἐδόκεν. Εἴδε σὺ καρτερὸς ἔσσῃ, θεὰ δέ σε γεένατο μήτηρ, ἄλλ᾽ ὁ δὲ φερτερὸς ἐστιν, ἐπεὶ πλέον ἔσσειν ἀνάσσῃ. Ἀτρειδή, σὺ δὲ παύετε ὠμενος, αὐτὰ δ᾽ ἐγὼ γελίσσομαι Ἀχιλέῃ ἦ μεθ᾽ ἐμὲν κոլών. Ὡς μ᾽ ἐγαπᾶσιν ἕρκος Ἀχαῖοι, σὺν Πελεταὶ πολεμοῖο κακοῖο. Τὸν δ᾽ ἀπαμειγμομένος προσεπτὲ Κρεεῖον Ἀγαμέμνων. Ναὶ δὲ ταῦτα γε πάντα, γερόν, κατὰ μοῖραν εἶπες· ἄհω δ᾽ ἂν ἔρε θελεῖ περὶ πάντων ἐμμεν ἀι ἄλλων, πάντων μὲν κρατεεῖνε θελεῖ, παντέσσῃ δ᾽ ἀνάσσειν, πᾶσι δὲ σὲ μαινεῖν, ἅτιν οὐ πεισέσχαιο ἴω. Εἴδε μὴν ἀιχμητῆνε Θησάνθιοι αἴγεν εὄντες, τοῦνεκ ἀ οἱ πρὸ θεοῦσινον ἴδεα μὴ θησάσχαι. Τὸν δ᾽ ἀρχιπόβλεδέν ἐμείπετο Δίος Ἀχιλέους. Ἦ γὰρ καὶ Δειλώστε καὶ οὔτιν ἀνόσκαλε οἱμήν, εἰ δέ σοὶ πᾶν ἔργον ὑπείξομαι, ὅτι καὶ εἴπεις. Ἄλλοισιν δέ ταῦτ᾽ ἐπιτέλεω, μὴ γὰρ ἐμοὶ γε σὲ μαῖν, οὐ γὰρ ἐγὼ γε σοὶ πεισέσχαιο ἴω. Ἄλλω δὲ τῷ ἱερεῷ, σὺ δὲ νύψεσι βάλλε ὡς ἔσιν. Κέρσι μὲν οὔτοι ἐγὼ γε μαχήσομαι εἶναι γ᾽ ἀκοῦρες, οὔτε σοὶ οὔτε τοὶ ἄλλοι, ἐπεὶ μ᾽ ἀφελέσθε γεδόντες. Τὸν δ᾽ ἄλλον, ἅμοι ἐστι τοὶ παρὰ νέοι μελαῖνεοι, τὸν οὐκ ἀντιφεροῖς ἂν ἐλῶνα ἑκόντως ἐμέῳ. Εἴδα γε μὴν πειρήσαι, ἵνα γνώσῃ καὶ ὁ,δε, ἀειψάτοι αἷμα κελαῖνον ἐρῶαί σεὶ περιδοῦρι. Ὡς δ᾽ ὦ γ᾽ ἀντιβιοὶ συμμαχήσαμενο ἐπεέσσην, ἂν στῆτέν, Λυσανδαγορὴν παρανεύσιν Ἀχαῖων. Πελειδῆς μὲν ἐπίκλησιάς καὶ νέας ἐείσας, ἔιε σύντε Μενοίτιᾳ δέ, καὶ οἷς ἑταροῖσιν. Ἀτρειδῆς δ᾽ ἄρα νέα τοὴν ἅλα δὲ προερύσσεν, ἔνδε ρετὰς ἐκρίνεν εἴκοσιν, ἐσδ᾽ ἑκατόμβην βῆσαι θεοὶ, ἄνα δὲ Χρυσεῖδα κάλλει παρεῖον, εἶσεν ἀγών, ἐνδάρχωσαι βῆ Πολυμήτης Ὁδύσσευς. Οἱ μὲν ἐπεῖταν ἀβάντες ἐπέπλεον ὕγρα καὶ λεῦθα, λάους δ᾽ Ἀτρειδῆς ἀπολύμαινέσχαι ἀνώγεν. Οἱ δ᾽ ἀπελύμαινόντο, καὶ εἷς ἅλα λύματε βάλλον. Ἔρδον δ᾽ Ἀπολλώνη τελέσσας ἑκατόμβας, Ταύρων ἔδαιγόν, παρὰ τὴν ἅλος ἄτρυγετοίων. Κνῆσαι δ᾽ οὐρανὸν εἶκεν, ἑλισσόμενη περὶ καπνοὶ. Ὡς οἱ μὲν ταπενόντο κατάστρατον. Οὐδ᾽ Ἀγαμέμνων λέγερ εἰδός, τὴν πρῶτον ἐπέπειλες Ἀχιλέῃ. Ἄλγω γε ταλθυβιόντε καὶ εὑρυβατὴν πρὸς σὲ εἶπεν, τῷ οἶεσαν κερύκῃ καὶ ὀτρηρῷ θεραπόντε. Ἔρχεσθ᾽ ὄγκλισιν Πελέῃ ἀδῷ Ἀχιλέως. Χεῖρος ἑλῶντα γε μὲν Βρυσεῖδα κάλλει παρεῖον. Εἴδε καὶ μὴ δοεῖσιν, ἐγὼ δὲ καὶ αὐτὸς ἑλῶμαι ἔλθων σὺν πλεονέσσῃ, τῷ οἶ καὶ ρήγιον ἔσται. Ὡς εἶπόν, προηεῖ, κρατερὸν δ᾽ ἐπὶ μύθων ἐτέλλεν. Τόδ᾽ ἀκόντευατὴν παρὰ τὴν ἅλος ἄτρυγετοίῳ, Μυρμιδονῶν δ᾽ ἐπιτέκλησιάς καὶ νέας ἱκέσθην. Τὸν δ᾽ εὑρὼν παρὰ τ᾽ ἐκκλησίαις καὶ νέοι μελαῖνεοι ἔμενον. Οὐδ᾽ ἄρα τῷ γε εἰδὼν γετῆσεν Ἀχιλέους. Τῷ μὲν ταρβήσαντε καὶ αἰδομενῷ βασιλέα, στῆτέν, οὐδέ τι μὴν προσευχῶν ἐων, οὐδ᾽ ἐρεῶντο. Αὐτάρχω γέγνω εἴσιν ἐνύψεσι, φωνήσεντε. Χαίρετε, κερύκες, Δίος ἄγγελοι ἔδε καὶ ἀνδρῶν. Ἄσωνιτ, οὔτί μοι ὕμμεσαι παίτιοι, ἀλλ᾽ Ἀγαμέμνων, ὥσπου οἱ προηεῖ Βρυσεῖδος εἶναι κἀκοῦρες. Ἄλλα γε Διογενὲς Πατρόκλεις, ἔξαγε κούρην, καὶ σποῖντος ἀγεῖν. Τόδ᾽ αὐτῷ μάρτυροι ἐστών πρὸς τε θεῶν μακαρών, πρὸς τ᾽ ἔθνι τῶν ἀνθρώπων, καὶ πρὸς τοῦ βασιλέως ἀπένεως, εἴπωτε δ᾽ εὔτε κρείῳ ἐμείῳ γενῆται, ἀείκεια λοίγων ἀμήναι τοῖς ἀλοῖς. Ἡ γὰρ ὁγολοίει Σύπρεσι θύει, οὐδ᾽ ἔτι οἶδε νοήσαι ἁμὰ πρὸς ᾧ καὶ ὀπίσω, ὅπως οἶ παρανεύσεις, οἶ Μακαιοίατα καίοι. Ὡς πάτῳ. Πάτροκλος δὲ Πηλοῖ ἐπεπείθετ᾽ ἑταίροι. Ἔκ δ᾽ ἀγαγὲ κλησιὴς Βρυσεῖδα καλλιπαρεῖον, δώκε δ᾽ ἀγεῖν. Τῷ δ᾽ αὔτισι τὴν παρ᾽ Ἀνέας Ἀχαῖον, ἥδα ἐκούς ἁμὰ τοῖσι γυναικεῖν. Αὐτὰ δ᾽ Ἀχιλλεὺς δακρυσὰς ἑταρώνα παρહેζετο νοσφιλιάσθεις, τίνε παλὸς πολιὴς ὁροῶν ἐπὶ οἶνοπα ποίνων, πόντων. Πολλὰ δὲ μήτρι Πηλεῖ ἐρήσατο χεῖρας ὁ ρήγνης. Μήτηρ, ἐπεὶ με τεκέσγε μηνῦν τάδιον περεόντα, τί μὴν πέρμοιο πέλεν Ὀλύμπιος ἔγγυα λήξαι; Ζεὺς ὑπ᾽ σὺ βρεμετὴς, νῦν δ᾽ οὔδε με τύττον αἰτῆσεν. Ἦ γὰρ μάτριδ᾽ ἧς εὑρεῖ κρεῶν Ἀγαμέμνων ἢ τιμῆσεν, ἑλῶν γὰρ ἐκείγερας αὕτως ἀπούρας. Ὡς πάτῳ δακρυκεών, τοὐδέκλυε ποτνίᾳ μήτηρ, ἔμενε ἐνβενθέσσην ἁλὸς παρὰ πάτρι γερόντι. Καρπαριμὸς δ᾽ ἄν᾽ ἐδοὶ πολιὴς ἁλὸς ἔειθο μίκλῃ. Καὶ ῥαπαροῖθ᾽ αὐτοῖο καθέζετο δακρυκεόντος. Χείρι τε μὴν κατερέξεν, ἐπόσται πατ᾽, ἐκτονομάζεν. Τέκνον, τί κλαεῖς; Τίδε σέπραινας ἥκε τὸ πένθος; Ἔξ᾽ αὐδά, μὴ κεύθεν οἶ, ἵνα εἴδωμεν ἄμφῳ. Τὴν δὲ βαρύστεν ἀκοῶν προσεπὴ ποδὰς ὄκις Ἀχιλλεὺς. Οἶσθα, τί ἔτοι ταῦτα ἡ δύει, πάντα γορεύω. Οἴκομετ᾽ ἐσθῆβιν, ἱερὴν πόλιν ἔτι ὄνος, τήνδε διεπράττομέν τε, καὶ ἔγομεν ἔνθαρε πάντα. Καὶ τὰ μὲν εὐδασάντω μετάσπισιν ὕες Ἀχαῖον ἔκ᾽ ܕ᾽ ἑλῶν Ἀτρειδεῖ Χρυσεῖδα καλλιπαρεῖον. Χρυσῆς δ᾽αὐτ᾽ ἱερεὺς ἐκατέβολο Ἀπολλῶνος, ἔλθε τοὰς ἐπὶ νέας Ἀχαῖον χαλκοχιτώνων λυσομένος τε θυγάτρα, περῶντα περείσια ποῖνα. Στέμματ᾽ ἐχώνεν χέρσιν ἐκέβολο Ἀπολλῶνος χρυσοῖαν ἀσκεπτρώῃ, καὶ λύσετο πάντας Ἀχαίους, Ἀτρειδὰ δέ μαλίστα διὸ, κοσμήτωρ᾽ ἐλάων. Ἔνθαλοι μὲν πάντες ἐπεὐφημήσαν Ἀχαῖοι, αἰδεισθαίτ᾽ ἱερέα καὶ ἀγλὰ δέχθαι ἀποῖνα. Ἄλλ᾽ οὐκ Ἀτρειδεῖ Ἀγαμέμνονι ἔνδαρε θύμοι, ἀλλὰ κακῶς ἀπιεῖ, κρατερῶν δ᾽ ἐπὶ μύτων ἐτέλλεν, κόμενος δ᾽ ὁ γερῶν πάλιν οἴκετο. Τοῖο δ᾽ Ἀπολλὼν εὐξαμενοῦ ἐκούσεν, ἐπεὶ μαλαχοὶ πηλωσῆν. Ἥκε δὲ παργειοῖσι κἀκὼν βέλος, οἶδ᾽ ἐν λάοι θνίσκων ἐπάσθητεροί, τάδ᾽ ἐποίκετο καιλαθοίῳ πάντειαν ἄστρατον εὕρειν Ἀχαῖον, ἄμμῃ δὲ μάντις εὐειδὸς ἀγορεῦ θεοπροπιὰς ἑκατοίῳ. Αὐτῇ γ᾽ ἐγὼ πρωτοσκελομέν θεῶν ἱλασκέσθαι. Ἀτρειῶνα δ᾽ ἐπεῖτα κολόσλαβεν, αἷψα δ᾽ ἀνάστας ἐπειλήσεν μύτων, ὃ δὲ τετελεσμένος ἐστιν. Τὴν μὲν γὰρ συννεითοεῖ ἑλικόπες Ἀχαῖοι ἐς χρυσῆν πεμπούσιν, ἀγοῦσι δὲ δῶρα ἀνάκτι. Τήνδε νεῶν κλησιῆθεν εὐαγγερῖκες ἀγόντες σκοῦριν βρυσεώς, τὴν μοἴδωσαν ὕες Ἀχαῖον. Ἄλλα σύ, εἴδυνας αἴγε, περίσχεω παῖδος οἴῳ, ἔλθους Ὀλύμπων δέ, διάλυσαι, εἴποτε δ᾽ ἔτι ἔπει ὄνεσάς σκραδιένδυος ἢ καὶ ἔργοι. Πολλὰκι γάρ σε ὁ πατρὸς ἐν ὑμῖν γαροῖσιν ἀκοῦσα. Εὐχομένης, ὅτε παῖς ἀκελαῖναι πειεῖ Κρονιόνι, οἶε ἐν ἀθανατοῖσιν ἀεὶκε ἀλοίγων ἀμῆναι, ὅποτε μὴν ξυνδήσαι Ὀλύμπιοι ἔθελον ἄλλοι. Ἥρη τῇδε Ποσειδαὼν καὶ Παλλὰς Ἀθήνη, ἀλλὰ σὺ τὸν γελθοῦσα θεὰ ὑπελύσα ὁ δέσμων. Ὦ γέκα τὸν χεῖρον καλεσά σ' ἐς μάκρον Ὀλύμπων, ὃν briaróν καλεοῦσι θοὶ, ἀνδρὲς δέ τε πάντες Αἰγαιόν; Ὁ γὰρ αὗτε βιαὶ οὐ πατρὸς ἀμείνων. Ὅσερ ἀπαρὰ Κρονίονι καθέζετο Κύδει Αἰγαιόν, τὸν καὶ ὑπέδεισαν μακαρέσθοι οὐδέ τε δέσαν. Τὸ νῦν μὴν μνησᾶσα παρέζεω καὶ λάβε γούνων. Ἀείκεν πῶς ἐθελήσῃν, ἐπιτροέσσην ἀρήξαι, τοὺς δὲ κατὰ πρυμνᾶσθαι καὶ ἄμφαλα ἔλσαι Ἀχαῖους κτηνομενοὺς, ἵνα πάντες ἐπ᾽ ἁուրὸν ταὶ βασιλέως γνῶοι δὲ καὶ Ἀτρειδὲς Εὐρικρεὸν Ἀγαμέμνων ἥν ἀτὴν, ὅτ᾽ ἀρίστον Ἀχαῖον οὐδέν αἰτῆσεν. Τὸν δέ με, εἶπε ἐπεῖτα Θητὶς κατὰ δάκρυχαιοῦσα, ὅμοι τέκνον ἐμόν, τίνις ἐτρέφων αἶνα τεκοῦσα. Ἀθ᾽ ὀφελὲς παρανεύσιν ἀδακρυτὸς καὶ ἀπ᾽ ἐμὸν ἔσθαι. Ἐπείνητοι αἴσαμι νῦν θ᾽ ἅπερ, οὔτι μ᾽ ἀλάδειν, νῦν δ᾽ ἁματώκει μωρός, καὶ ὁ ἴζηρός σ᾽ περὶ πάντων ἔπλεω. Τόσαι κακίαις σοὶ τεκὼν ἐν μεγαροῖσιν. Τοῦτο δέ τοι ἐρεοῦσα ἐπ᾽ ὡς Διτέρπῃ κεραύνοι, εἷμ᾽ αὐτὴ πρὸς Ὀλύμπον ἀγάνυφον, ἀεὶκ ἐπιθῆται. Ἀλλὰ σὺ μὲν νῦν νεῦσι παρήμενος, ὴκει ποροῖσιν, μένει Ἀχαῖοι σήν. Πολεμοῦ δ᾽ ἀποπαύεω πάμπαν. Ζεὺς γάρ ἐς ὤκειανὸν μετὰ μῆμονας Ἀιθιοπαίας χτίζω σεβῆ καταδαῖτα, θεοὶ δ᾽ ἅμα πάντες ἐπ᾽ ὄντῳ. Δωδεκατῆδε τοι αὕτοις ἐλεύσεται Ὀλυμπῶνδε. Καὶ τότε ἐπεῖτα τοι εἴμι διόσποτοι χαλκοβατὲς δῷ, καὶ μὴν γούνας ὁμαί, καὶ μὴν πεισέσθαι ὁ Ἰὼ. Ὅσερ ἀφώνησᾶσα πεβήσετο, τὸν δ᾽ ἔλιπ᾽ αὐτοῦ χώμενον κατὰ φήμον εὐζωνοῖο γυναῖκος, τὴν ῥαβιὴ ἀεκόντως ἀπηύρων. Αὐτὰ ρ᾽ Ὁδύσσεὺς ἐς χρυσὴν ἱκάνην ἀγὼν ἱερὴν ἑκατόμβην. Οἶδ᾽ ὅτε δήλυμενος Πολυβένθεος ἔντος εἰκόντῳ, ἱστία μὲν στειλάντῳ, θησάνδεν νεῖ με λαῖνει, ἱστὸν δ᾽ ἱστοδοκεῖ πέλασαν πρωτονοῖσιν ὑφέντες καρπαλιμός, τὴν δ᾽ εἰς ὁρμὸν προαιρέσαν ἐρέθμοις. Ἐκ δ᾽ εὐνᾶς ἐβαλών, κατὰ δὲ πρυμνήσι ἐδύσαν, ἐκ δὲ καὶ αὕτοι βαίνων ἐπιρρηγμήνῃ θαλάσσης, ἐκ δ᾽ ἑκατόμβην βύσαν ἐκήβολοι Ἀπολλώνι, ἐκ δὲ χρυσῆς νεὸς βηπόντῳ ποροίῳ. Τὴν μὲν ἐπεῖτε ἐπὶ βώμων ἀγὼν πολυμήτης Ὁδύσσεὺς πατρὶ Φιλῡει ἐν χέρσι τιθεῖ, καὶ μὴν πρὸς σὲ εἶπεν· Ὦ χρυσή, πρό με πέμψεν Ἀνάξανδρὸν Ἀγαμέμνων, παῖδά τε σοὶ ἀγεμὲν Φοεβοῖ ἱερὴν ἑκατόμβην ῥέξαι ὑπέρ Δαναῶν, ὅπρ᾽ ἵλας ὁμέσθα ἀνάκτα, ὡς νῦν Ἀργειοῖσι πολίστονα κῆδε ἐφῆκεν. Ὡς εἰπὼν ἐν χέρσι τιθεῖ, ὅδ᾽ ἐδέξατο χαῖρον παῖδα Φιλῆν. Τοὶ δ᾽ ὤκα θεοὶ ἱερὴν ἑκατόμβην ἐξ ἐγῆς ἐστῆσαν ἐυρμητὸν περὶ βώμων, χερνυψάντῳ δ᾽ ἐπεῖτα καὶ οὐλοχυτᾶσαν ἐλόντῳ. Τοῖσιν δὲ χρυσῆς μεγαλεύχετο χεῖρας ἀνάσχων. Κλῆθί μ᾽ Ἄργυρο τόξ᾽, ὡς χρυσὴν ἄμφῃ βεβήκας, κείλαντ᾽ ἔζαθήν, τήνε δοίωτε ὕφῃ ἀνάσσεις. Ἦ μὲν δήποτε μ᾽ εὔπαρος ἔκριες εὐξαμενοῖο, τιμήσας μὲν ἐμέ, νὲ γὰρ δίψαω λάον Ἀχαῖων. Ἤδε τι καὶ νῦν μοῖτορ ἐπικρηῖν ὢν ἐλδόρ, ἦ δὲ νῦν Δαναοῖσιν ἀείκεια λοίγων ἀμήνων. Ὡς ἔφατ᾽ εὐχόμενος, τοῦδ᾽ ἔκλιε Φοῖβος Ἀπόλλων. Αὐτὰ ρ᾽ ἐπεὶ ῥευξάντῳ καὶ οὐλοχυτὰς προβαλλόντῳ αὐέρησαν μὲν πρώτα καὶ ἔσφαξαν καὶ ἐδεῖραν, μῆρ᾽ οὖς τὴξ ἐτ᾽ ἀμῶν κατὰ τέκνοι σὲ ἐκάλυψαν, δίπτυχα ποιήσαντες ἐπ᾽ αὐτῶν δόμῳ θετῆσαν. Καὶ ἔδε πίσχιζ᾽ εἰς ὁ γερὸν ἐπὶ δαίτωπα οἶνον λῆβε, νεοὶ δὲ παρ᾽ αὐτῶν ἐχὼν πεμπόβολα κέρσιν. Αὐτὰ δὲ πεὶ κατὰ μέρα καῖ καὶ σπλάγχνα πασάντῳ, μυστύλλοντά τ᾽ ἄλλα καὶ ἀμφοβελοῖσιν ἐπεῖραν, ὤπτησάντε περιφράδεως, ἐρυσάντῳ τε πάντα. Αὐτὰ δὲ πεὶ παύσαντο πονοῦ, τετοικόντῳ τε δαῖτα, δαίνιντ᾽, οὐδέ τι θύμωσαι δεῦετο δαῖτος ἐίσης. Αὐτὰ δὲ πεὶ ποσιῶς καὶ ἐδέτιος ἔξερον ἕντο, κούροι μὲν κρητήρας ἐπέστεψάντῳ ποτοίῳ, νόμησάνδρα πᾶσιν ἐπαρξάμενοί δ᾽ ἐπαέσσην, οἶ δ᾽ ἐπ᾽ ἀνήμεριοι μωπῆθεον ἱλασκόντῳ, κἀλῶν ἀείδοντες παγιέονα, κούροι ἀχαῖον, μέλποντες ἕκα ἔργον, ὁ δὲ φρενατέρ πετακούων. Ἔμος δ᾽ ἥλιος κατεδύ, καὶ ἐπίκνεφας ἔλθεν, δήτω τε κοιμήσαντο παραπρυμνήσῃ ἀνέως. Ἔμος δ᾽ ἐρυγενεῖα φανέρω δοδάκτυλος ἔος, καὶ τὸ τεπεῖταν ἀγόντῳ μετάστρατον εὕριν ἀχαῖον. Τοῖς συνδείκμενον οὖρων ὑεῖ ἕκα ἔργος Ἀπόλλων. Οἶ δ᾽ ἱστὸν στήσανταν ἀθίστια λεύκα πετάσσαν, ἐν δ᾽ ἀνεμόσπρησεν μέσον ἱστίων, ἄμφη δὲ κύμα στήρει πορφυρεὸν μεγαλεῖα κενέως ἰούσης. Ἥδε τε ἐν κατὰ κύμα διαπρησοῦσα καὶ λεύθον. Αὐτὰ δὲ περοικόντῳ κατάστρατον εὕριν ἀχαῖον, νέα μὲν οἶ γεμελαίνανε πεπειροίῳ ἐρύσσαν, ὕψου ἐπ᾽ ὕψαμα θοῖς, ὑπὸ δ᾽ ἕρματα μάκρα τανύσσαν, αὕτοι δ᾽ ἐσκηνάντῳ κατακλυσιᾶσθαι νεᾶσθαι. Αὐτὰ δ᾽ ὁμένει ἐνεύσῃ παρέμενος ὄχη ποροῖσιν, δύο γενεῖς Πελέως υἱός, ποδὰς ὄχις Ἀχιλλεῦς. Οὔτε ποτὲ εἰσαγορὴν πωλέσκετο Κύδειαν ἦραν, οὔτε ποτὲς πολεμῶν, ἀλλ᾽ ἀφθινηθέσκε φιλῶν χήρ᾽, ἀφθιμενῶν, ποθέσκε δ᾽ ἀβύτην τευτολεμῶνται. Ἀλλ᾽ ὅτε δ᾽ Ἐρεχθείῳ διώδεκα τήγενετ᾽ ἔος, καὶ τ᾽ ὅτε δὲ πρὸς Ὀλύμπον εἰσάνθεοι αἰγενεῶντες, πάντες ἁμὰ Ζεὺς δέρχε, θετὶς δουλέθεται φθέθμων παῖδος ἑοῦ. Ἀλλ᾽ ἥ γ᾽ ἂν ἐδύσετο κύμα θαλάσσης, ἢ ἐριῆδαν ἐβῇ μέγαν οὐρανὸν οὐ λυμπῶνται. Εὗρεν δ᾽ εὕριο πάκρον ἰδεῖν ἀτερήμενον ἄλλων, ἀκροτατὴ κορυφὴ, πολυδείραδος οὐ λυμπείῳ. Καὶ ῥ᾽ ἀπαροῖθ᾽ αὐτοίῳ καθέζετο καὶ λαβεγούνων σκαιεῖ, δεξιτερὴ δ᾽ ἄρ᾽ ὑπ᾽ ἄνθερε ὄνος ἑλοῦσα, λύσσομενὴ προσεείπε διάκρον Ἰῶνα ἀνάκτα. Ζεῦ πάτερ, εἴπωτε δέ σε μετὰ θανατοῖσιν ὀνῆσα, ἢ ἔπει ἢ ἐργοί, τὸ δέ μοι κρηείνων ἐλδορ, τιμήσων μοι ὕιον, ὡς ὄχη μωρότατος ἄλλων ἔπλετ. Ἀτ᾽ ἄρμην νῦν γε Ἀνάξανδρὸν Ἀγαμέμνων ἢ τιμήσην, ἑλῶν γὰρ ἐξήγερας, αὐτὸς ἀποῦρας, ἀλλὰς ὑπέρ μην τίσων, Ὀλύμπιε, μήτιε τάζευ, τόπχρα δ᾽ ἐπιτροέσι τῇ θεὶ κράτος, ὄφραν Ἀχαῖοι ὕιον ἐμοὶ τισῶσιν, ὀφέλωσίν τε ἐτίμει. Ὡς φάτω, τὴν δ᾽ οὔτί προσευχὴν ἐφελὴ γερὴ τάζευς, ἀλλ᾽ ἀχαιῶν δ᾽ ἐνಹίστω. Θετὶς δ᾽ ὡς ἕψατο γούνων, ὡς ἔχετ᾽ ἐμπεφυΐα, καὶ εἴρετο δεύτερον αὐτῆς. Νή μελτές μὲν δέ μοι ὑπόσχεω, καὶ κατανεύσων, ἢ ἀποείπ᾽, ἔπει οὔτοι ἐπίδεος, ὄφρει εἴδω, ὅσων ἐγὼ μετὰ πᾶσιν ἀτιμωτατήθεώς εἰμι. Τὴν δ᾽ ἐμεγόχθησανς προσευχὴν ἐφελὴ γερὴ τάζευς. Ἤδη λοίγια ἔργ᾽, ὅτε μ᾽ ἐκθοδοπήσαι ἐ φύσεις ἥρη, ὅτ᾽ ἂν μερεθεῖσιν ὀνείδιοῖς ἐπ᾽ ἐσσιν. Ἔδε καὶ αὐτὸς μαῖγενε Νάθανα τοῖσίται οἶσιν νεῖκει, καί τε με πρήσιμα κῆτρῳ ἔσιν ἀρήγειν. Ἀλλὰ σημέν νῦν αὐτῆς ἀπόστηκε, μήτινο ἔσῃ ἥρη, ἐμοὶ δὲ καὶ ταῦτα μελήσεται, ὄπρα τελέσσω. Εἴδα γε τοὶ κεφαλῇ κατανεύσομαι, ὄπρα πεποίθεις. Τοῦτο γὰρ ἐξεμεθέν με Νάθανα τοῖσι μεγίστον, τέκμωρ. Οὐ γὰρ ἐμὸν παλὶν ἄγρετον, οὐδ᾽ ἀπατείλων, οὐδ᾽ ἀτελευτητόν, ὅτι κἐν κεφαλῇ κατανεύσω. Ἦ καὶ Κύανη ἦ σὺν ἐπόπρυσι νεῦσαι Κρονίον. Ἀμβροσιαὶ δ᾽ ἀρακαῖται ἐπέρωσαν τὸ ἀνάκτως κράτος ἀπ᾽ Ἄθανα τοίῳ, μεγάντελ᾽ ἐλήξεν Ὀλύμπων. Τῷ γῶς βούλευσάντι διέτμαγεν, ἡ μὲν ἐπεῖτα εἰς ἅλα ἄλτῳ βαθείαν ἀπ᾽ αἰγληέντος Ὀλύμπου, Ζεὺς δὲ ἑῶν προσδόμα. Θεοὶ δ᾽ ἅμα πάντες ἀνέσταν ἐξ ἑδεῶν σφοῦ πατρὸς ἐνάντιον, οὐδέ τις ἐτλημείναι ἐπέρχομενον, ἀλλ᾽ ἄντιοι ἔσταν ἁπάντες. Ὡς ὁ μὲν ἐν θάκᾳ τέζεται πίτρωνο, οὐδ᾽ ἐμὴν ἥρη, ἠγνοιήσεν ἰδοὺς ὅτι οἶ συμφράσσατο βούλας Ἀργύρῳ παίζαθι τις, θυγατὴρ ἁλιοίῳ γερόντος. Αὕτη κἀκέρθω μοι οἶσι, διὰ Κρονίωνα προσεύδα. Τίς δ᾽ αὐτοὶ, δολομῆτα, θεῶν συμφράσσατο βούλας; Ἄιεὶ τοὶ φύλων ἐστιν ἐμεῦ ἀπονόσφιν ἑῶντα κρύφτα διάφρων ἑῶντα δικάζεμεν. Οὐδέ τι πόμοι πρόφρων τετληκὰς εἰπεῖναι πος, ὅτινο ἔσεις. Τὴν δέ με εἶπε ἐπεῖτα πατὴρ ἀνδρῶν τε θεῶν τε. Ἥρη, μὴ δὴ πάντας ἐμοὺς ἐπὶ ἑλπεομύθους εἰδησεῖν, καλεποίτοι ἐσόντα λοχοὶ περαιοῦσι. Ἄλλον μὲν κ᾽ ἐπιεἴκες ἀκούεμεν, οὔ τις ἐπεῖτα οὔτε θεῶν προτερώστων γείσεται, οὔτ᾽ ἀνθρώπων. Ὧν δὲ κ᾽ ἐγὼ ἀπανεῦθε θεῶν ἐθελόμηνο ἔσαι, μήτι σοι ταῦτα ἑκάστα διειρέω, μηδέ μετ᾽ ἄλλα. Τὸν δέ με εἶπε ἐπεῖτα βῶ πισπότνια ἥρη. Αἴνοτα τε, Κρονιδέ, ποιῶν τὸν μύθον εἴπες, καὶ λιαῖν σε παρὸς γ᾽ οὔτ᾽ εἴρομαι οὔτε μετ᾽ ἄλλῳ. Ἀλλὰ μάλ᾽ εὐκήλως τὰ φράζεαι, ᾅς ἐθελεῖσθα. Νῦν δ᾽ αἰνῶς δειδοῖκα κατάφραινα, μή σε παρείπει Ἀργύρῳ παίζαθι τις, θυγατὴρ ἁλιοίῳ γερόντος. Ἐριὴ γάρ σοι γε παρέζετο καὶ λαβηγούνων, τοῖς ὁ ἰὼ κατανεύσαι ἐτέτοιμον, ὡς Ἀχιλλέα τιμησεῖς, ὀλεσεῖς δὲ πολλὰς ἐπὶ νεῦσιν Ἀχαῖον. Τὴν δ᾽ ἀπαμειβομενὸς πρὸς Ἐφῆν ἐφελήγερετ᾽ ἄζευσ. Δαιμονιή, ἀεὶ εἶμεν οἶεαι, οὐδ᾽ ἐσελήθω, πρῆξαι δ᾽ ἔμπεις οὔτι δυνήσεαι, ἀλλ᾽ ἀπὸ θυμοῦ μᾶλλον ἐμοίεσαι, τὸ δὲ τοὶ καὶ ῥήγιον ἔσται. Εἰ δ᾽ οὐτὸ τοῦτ᾽ ἐστιν, ἐμοὶ μελεῖ φύλων εἶναι, ἀλλὰ καὶ οὐ σ᾽ ἀκαθίσω, ἐμοὶ δ᾽ ἐπιπειθεῶ μύθοι. Μένει τοὶ οὐ κραϊσμῶσιν, ὡς οἶ θεοὶ εἶσεν Ὀλύμποι, ἄσων ἰών τ᾽, ὅτι καὶ τοὶ ἁπτοὺς χεῖρας ἐφρείω. Ὤσεφατ. Ἔδεισεν δέ, βῶ πισπότνια ἥρη, καῖρα καὶ οὐ σ᾽ ἀκαθέστω, ἐπίγναμ ψᾶσα φυλῶν κῆρ. Ὤχθησάν δ᾽ ἀναδόμα Διὸς θεοὶ οὐρανιῶνες, τοῖσιν δ᾽ Ἡφαιστὸς κλητῷ τέκνης ἠρχαγορεύειν μὴ τριφυλῇ ἐπὶ ἥρα φερῶν, λευκόλενοι ἥρη. Ἡ δὲ λοίγια ἔργατα δέσσεται, οὐδέ τ᾽ ἀνέκτα, εἰδ᾽ ἐσπώχενε καθνητῶν ἐριδαίνε τὸν ὤδη. Ἐν δὲ θεοῖσι κολοίων ἐλαύνετον, οὐδέ τι δ᾽ ἀετὸς ἔσθλις ἔσσεται εἶδος, ἐπεῖτα κερίων ἀνῆκει. Μήτηρι δ᾽ ἐγὼ παραφήμη, καὶ αὕτη ὑπέρνω εὖση, πατρὶ φυλοὶ ἐπὶ ἥρα φερεῖνδη. ὄπρα με αὕτη, νεικεεῖ σοι πατήρ, συνθέμην δαῖτα ταράξῃ. Ἕπερ γὰρ καὶ θελεῖσιν Ὀλύμπιος ἀστεροπαίτης ἐξ ἑδεῶν στυπλῆξαι, ὁ γὰρ πολυπέρτατός ἐστιν, ἀλλὰ σιτῶν γε παίσικα θάπτεσθαι μαλακοῖσιν, αὕτη καὶ πειθῇ λαὸς Ὀλύμπιος ἔσσεται ἕμην. Ὡς ἀρ᾽ ἐπὲ καὶ ἀνάηξάς δέ πας ἀμφικυπέλλων μὴ τριφυλεῖ ἐν χείρι τιθέῃ καὶ μὴν προσεῖπεν· τέτλαθι μήτηρ ἐμὲ, καὶ ἀνάσχεω καίδομεν ἕπερ, μή σε φιλὴν περεοῦσαν ἐν ὀφθαλμοῖσιν ἰδόμαι θεινομέν᾽ ἐν, τότε δοῦτι δυνήσομαι ἀκνυμενόσπερ κραυσμέν. Ἀργαλεὸς γὰρ Ὀλύμπιος ἀντιφερέσθαι. Ἤδη γάρ με καὶ ἄλλοτα λεξεμεναὶ με μαῶτα ῥήψαι ποδὸς τεταγών᾽ ἀπὸ βέλου Θέσπες ἰοίῳ. Πᾶν δέ μ᾽ ἀρφερωμέν᾽ ἅμα δ᾽ ἥλιοι καταδύνθη κάππεσον ἐν λημνοί, ὀλιγὸς δέ τι θύμωσ᾽ ἐνέεν. Ἔνθα με σύνθιες ἄνδρες ἀφάρκωμισάν᾽το πεσόντα. Ὥσπατο, μηδέσαί ντε θεὰ Λευκόλενος ܗܪη, μηδέσασα δὲ παῖδος ἐδέξατο χείρι κυπέλλων, αὐταρχωτοῖς ἄλλοισι θεοῖς ἐνδέξια πᾶσιν οἰνοκοεῖ γλυκυνέκταρ ἀπὸ κρητῆρος ἀφίσσων. Ἄσβεστος γὰρ ἐν ὅρτῳ γελῶς μακαρέσ᾽ σοι θεοῖσιν, ὅσιδ᾽ ὢν ἥφαιστον διαδώματα ποϋπνιόντα. Ὥστοτε μὲν προπανήμαρες ἥλιον καταδύντα, δαῖνίντ᾽ οὐ δέ τι θύμωσ᾽ ἐδεύετο δαῖτος ἐεῖσις, οὐ μὲν φόρμιγγος περικάλεως, ἕνεκ᾽ Ἀπόλλων, μοῦσαῶντ᾽ ἁιαἴδων ἀμείβομεναὶ ὁπικάλει. Αὕτ᾽ ἀρ᾽ ἐπείκατε δύλαμ πρὸν φαὸς ἥλιοι, οἱ μὲν κἀκειῶντες ἐβὰν οἰκῶν δὲ ἑκάστος, ἥχῃ ἑκάστου οἰδῶμα περίκλιτος ἀμφιγιέεις, ἥφαιστος ποιήσεν ἰδίαισι φραπιδεύσιν. Ζεὺς δὲ προσχόνλεχος ἔει Ὀλύμπιος ἀστεροπαίτης ἔνθαπαρος κοιμᾶτ᾽, ὅτε μὴν γλυκὺς ὕπνος ἱκάνοι. Ἔνθα καθ᾽ ἑνδ᾽ ἀναβὰς παρὰ δὲ χρυσόθρονος ܗܪη.